어때요? 첫 맛은 단데? 잠깐만. 먹어볼래? 아니요. 자, 면 이거. 먹어볼래? 야, 면으로 먹어야 돼. 국물 먹으면 죽어. 저는 괜찮은데 30대. 야, 면. 아니 우유를 왜 가져와? 하나 더. 너무 매운데? 안 매워요? 매워. 근데 이거는 짬뽕 맛이 안 나긴 한다. 전 0.5단계. 머리가 간지러워. 어때요? 캡순신 맛 같은 데 맛은 어때요? 못 느끼는 먹을 것 수 있을 만큼이에요? 못 먹어요? 아니 먹는데 캡가 맛이? 예, 그쵸. 좀 달죠. 안녕하세요. 저는 0.5단계고요. 이거 9단계. 깜나. 선크림 발랐는데. 요구르트 국. 안녕하세요. 이거요? 매드마르스라는 옷이에요. 그런 게 많이 맵냐고요? 존나 매운데요? 아, 쌈바. 와, 땀 나온 거. 이마로 울어요, 왜? 와. 면 한 입만 먹으면 안 돼, 너? 저요? 면 한 가닥, 한 두 가닥만 먹으면 안 돼? 이거 먹어. 이거. 면 살짝 담가야 돼. 국물에 살짝만 담가봐. 진짜로. 그건 위험한 짓 같고요. 확실히 이걸 먹었어. 어때? 어때? 아니 우유 특장 맛이라고. 별로 안 맵네. 파이팅. 안 맵네, 씨. 이만큼에서 먹어. 어? 매운 냄새 너무 난다. 그러니까. 이 실림 짬뽕밥입니다. 80포인트. 난 0.5단계 먹는데 왜 이렇게 땀이 나지? 나 1단계인데. 그래도 매운데.
맛있다 근데. 짬뽕은 물어주세요. 들어갔어. 귀가 얼얼하다. 그 웅웅 울리는 거 알아? 네, 뭔지 알아. 이럴 때 향리 노래 들으면 나갔어. 빈자리. 실링. 저 매운 거 못 먹어요. 와, 맵찔입니다. 신길동보다 맵네. 느껴져요? 와, 땀 뚝뚝 떨어진 거 오랜만에. 면은 다 먹을 수 있을 것 같아요. 진짜? 대단하다. 아니? 저 입술 부은 거 보여요? 입술이 새빨개졌어. 윤종보다. 나 땀이 왜 나지? 형 지금 뭐 했어요? 되게 멋있는 스포츠 하는 것 같아요. 아 진짜? 네. 스포츠 하면 스포츠지. 진짜 폭발해야지. 10 익스트림. 시스트림? 너 단무지 이 형이랑 같은 거 먹으면은 단무지. 나 지금 물좀 떠볼게. 형 진짜 잘 먹는다. 9단계, 1단계, 0.5단계. 또 나갔어. 구단계 한 번 더 먹어보라고요? 저 뒤져요. 저는 0.5단계입니다. 형은 면도 걸쭉한데? 아! 뭐 하시는 거예요? 아, 이거 좀 아니지. 해야 돼. 가위바위보에서 한 숟갈 먹기. 반 숟갈 먹기. 야 근데 이거 국물은 형도 할래요? 난 안 할래. 국물은 좀 조심해야 돼. 진짜 국물 먹으면 이거 삼키다 잘못 삼키면 알죠? 아, 국물 아니야. 국물 먹다가 면? 오케이, 면. 면 두 가다. 형도 해요. 어디 가요, 자꾸. 안 내면 안 내면 진다. 가위바위보. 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 주세요. 정했다. 근데 많이 먹어보고 싶어. 오. 아이고. 먹어도 되죠? 먹어줘. 와 장난 아니야? 그거는 좀 아닌 것 같은데. 왜 거덕대기까지 줘요? 그건 좀. 아, 냄새가 떡볶이를 함축해 놓은 것 같아요.
그지 않아? 맞아. 진짜 엄청 매운 떡볶이를. 근데 웃긴 게 첫 맛은 달다? 어때? 괜찮은데? 치즈 안녕. 아니요. 저 호텔 안 나왔는데요? 나왔나? 아. 와, 진짜 우리 없었으면. 우리 없었으면 진짜 난리 났겠다. 쿨피스 하나 사. 포장이요? 안녕하세요. 괜찮아요? 아직까지. 국물은 못 먹어. 우리 아기 드시죠. 저번에 10단계인가 9단계인가 친구들이랑 같이 와서 먹어보라고 한번 내기를 한 건데 우리 아기 먹다가 쓰러져갖고 첫맛이 달아서 그냥 못 모르고 그냥 먹을 수 있을 것 같아요. 처음에. 근데 그렇게 무리하다 보면 여기가 나게 그러니까 좋았고 주저앉아갖고 1시간 있다가 왔어. 그럴 것 같은데? 차는 119는 안 불렀는데 쓰러져갖고 1시간 있다가 왔어. 그럴 것 같아요, 진짜. 들으셨죠? 디진다 돈가스보다 매워요? 디진다보다 매운 것 같아요. 진짜요? 디진다보다 매운 것 같아요. 근데 9단계 내가 먹는데 네가 9단계 먹는 거 같아. 그니까 아니 땀왜 이렇게 아니 자꾸 냄새가 찔러 날. 나까요 나땀 먹으면. 신림입니다. 근데 매운 거 좋아하시는 분들은 진짜 한번 먹어볼 만한 것 같아요. 아 진짜요? 짬뽕갑에 9단계. 아, 근데 양이 진짜 많아. 양 쓸데없이 많은데. 인간계초. 느끼는 거야. 소리가 물 왜 울어요? 소리가 나. 뭐? 울어요. 몸이 촉촉해져. 근데 이 형보다 내가 휴지를 더 많이 쓴 것 같은데. 여기 걔가. 빨리 도망쳐야겠습니다, 저. 그래서 왜 이렇게 열기가 맵지? 아, 저 매운 거 개 못 먹어요. 아니, 이건 하나도 안 맵거든요. 0.5단계라. 그냥 이거 먹을만 했는데, 이거는 진짜 한 입 먹었는데, 아직까지도 그게 남아요.
수저 좀 행복해. 수저는 미친놈이었다 이거. 국물 한번 진하게 먹으면 안 돼? 사발로 들이고 큰일 날 것 같아. 그거 맛이 나 웃긴 얘기 하잖아요. 살에 걸리면 형 죽어요. 핸드폰 어디 갔지? 립밤 바를 필요가 없네. 다 먹었어요? 아직이요? 그만 먹어요 형. 진짜 가요. 아유, 이것만 다 먹으면 다 먹어. 메추리알까지 먹고요. 메추리알 먹으면 뜨거워서 죽어버리거든요. 근데 맛있다, 짬뽕. 네, 짬뽕입니다. 그거는 맛있는 게 아닌 것 같은데? 뭐 하는 건지 지금 짬뽕집 와서 9단계짜리 짬뽕을 여기 이 사람이 먹고 있어요. 저는 0.5단계, 이건 1단계. 내 눈에 헹궜잖아. 아, 여기 있네, 톱사이즈. 와, 형, 싸우던 것 같아. 제가 샤워 또 하고 갈래요? 나 태양에서 땀 이렇게 빼는 거 눈앞에서 오랜만에. 그니까. 제대로 뺀다. 와, 땀 진짜 굵게 떨어져. 다음? 갑시다. 다 먹었다고? 땀 났다. 좀만 안 살다 가자. 중화 시켜야 될 것 같아. 우유 마셔요. 이제 동탄 갑니다, 동탄. 나가서 이런 거 하나 사 마실래? 아, 피자 하나 먹을래? 그래야 될 것 같아. 쿠키오가 직방이에요. 귀여워. 하나는 먹어봅시다. 솔직하게 그런 거는 신길동 매운 짬뽕, 원조 짬뽕은 매운맛이 오래 가거든? 근데 이게 더 맵긴 해. 좀 금세 사라져. 아, 깔끔하다. 어. 깔끔하다. 깔끔하게 좀 오래 가는 게 좋아요. 아무래도 원조는 오래 가는 거? 그치. 개변태네요. 오래. 아이스크림 하나 먹으러 갑시다. 나 근데 좀 앉아 있어야 될 것 같아. 아, 그래요? 그래서 배터리도 오래 가는 거 쓰죠. 배터리. 듀라셀. 지났어. 짬뽕입니다. 잘생겼대요. 누구니요? 감사합니다. 땀을 너무 많이 흘려서. 오, 주식입니다. 감사합니다. 감사합니다. 땀을 너무 많이 흘려서. 와, 춥다. 사장님 짬뽕 너무 맛있는 것 같아요. 9단계 다 드셨어요? 네. 다 먹었습니다. 그 빈속이라서 빈진호예요. 형 가다 졸도하는 거 아니에요? 이렇게 그냥 걷다가 딱 하고 그럴 수 있어. 가위바위보 진 사람 메로나 사오기? 아 헐? 안 내면 진다. 가위바위보. 아씨. 다시 3세판.
상세파냐. 남자는 근데 저는 솔직히 안 먹고 싶거든요. 먹고 싶은 사람 사야죠. 아, 잔이 갖고 두말 해버리네. 너 쓰레기야? 여러분, 한마디 해주세요. 좋은 거 같아. 메로나. 그러면 나는 스크류드라이버. 새콤한 거. 새콤한 거. 어? 형, 불닭 소스 사면도 뒤질래? 불닭 소스 먹으면은 춥다. 메로나 얼마나 한다고 계산하시죠. 우리 얼굴도 한 번 안 봤는데. 얼마나 한다고. 너무 하시네. 메로나. 아니면 조스바. 그런 류. 새콤한 거. 아. 와. 진짜 힘들었어. 싸워서 이겼어요? 싸워서 이긴 거 같아. 면을 다 먹었어. 아 근데 진짜 캡사이신 맛밖에 안 나긴 한다. 형, 국물 원샷 가능해요? 여기서 혹시 국물 원샷 뭐 나왔어? 아니, 안 나왔어요. 별풍선 2만 개 쏴주시면 한 달. 2만 개. 저 그럼 그걸로 기타 사도 돼요? 안 되지. 아, 형 돈인데. 뿜빠이 해야지. 진짜요? 100? 아니지, 7대3이죠, 형. 아니지. 9대1로 해야지. 컨텐츠는 네가 제작해줬잖아. 아, 그쵸. 그러면 제가 구할게요. 그럼 나한테 남는 건 뭐야? 1. 짬뽕은 누가 사냐고요? 짬뽕은 뿜빠이 했어요. 국물 드시면 안 돼요. 아 국물 안 먹으려고요. 안 먹을 거예요. 이거 먹으면 미련한 사람일 거예요. 국물 안 돼요, 국물 원샷. 디진다 돈가스도 오래 갔어요? 피신나 돈가스는 먹고 이제 한 10분 있다가 주저앉았지. 그 자리에서 주저앉았지. 푹 하고. 푹 하고 주저앉았지. 그냥 스틱도 하나 있는. 막 이렇게만 이렇게 쭉 나오는. 야넌 무슨 가게 친구들이에요, 친구들. 그러니까. 거기 사장님이다. 사장님, 여기 사장님이에요. 안녕하세요. 네, 짬뽕gang 많이 찾아와 주세요. 이제 짬뽕 하려 짬뽕 장사 어제까지 난 뭐 해야 되나 진로 고민했잖아. 잡아줘요, 아이스크림이? 확 잡아줘요? 진짜 확실히 괜찮은데. 낚아챘어요 그냥. 한입 더 해요. 국물 넣어서 올린 영상처럼 국물 이렇게 당근 영상 마냥. 스틱도 없어져 있고. 그럴 것 같은데? 예전에 뭐지 이하원이랑 그런 장난을 많이 쳤어. 하원이랑 걔네 집에서 캡사이신 원액이 약국에서 파는 약국이 아니라 뭐 어디서 파는 원액이 있는 거야. 진짜 마트에서 파는 거 말고 원액이 있었는데 가요의 신사는 한 숟갈 탁 떠서 먹게 하자 한 거야. 근데 걔가 졌어. 한 숟갈 탁 떠서 먹었는데 진짜 드라마 영화처럼 먹자마자 눈이 빨개지고 눈 눈동자가 만화처럼? 이렇게 되는 거야. 이 색깔로 너무 통과제리. 얼굴이 새빨개지면서 그 자리에서 막 주저 막 떼굴떼굴 구르는 거야. 끌려갔잖아. 진짜요? 친구 아니에요? 그래서 멀쩡해요. 어머니한테 나 개혼나. 그런 장면 왜 치냐고. 죄송합니다. 또 이게 형이 그게 뭔가 형 하잖아요. 졌으면 내가 졌으면은 그분 개 혼나고. 진짜 웃겼는데. 왜 이거 우리가 먹어? 그러니까. 사장님, 여기 영업시간이 언제까지예요? 11시까지. 밤 11시요? 알겠습니다. 보게요, 한번. 직원들이 다 커피 잘라가지고 어떤
아, 네. 그래가지고 하나씩. 내일 한 번 더 와요. 네? 누구야? 하원이 내일 서울 오는데. 형 내일 몇 당 먹을 거예요? 나 일단. 맛있게. 저도 얼굴 보고 왜 너는 왜 껴? 저 낄껴 하려고. 집 앞이니까. 뭐. 사장님 같은 친구. 그 영수증은 좀 빼면 안 돼요? 안 돼요. 우리 간주. 이제 거기에 막 영수증 다 막 들어가 있는 거 아니에요? 그러니까 짬뽕집 여기 막 영수증 하나. 행이든 이런 거. 태훈이 형 보셨죠? 아, 서울의 CF. 얼굴이 따갑다. 왜? 매운 게가 다 올라오는 우리 셋 다 9단계 경험했다. 그러니까. 경험한 거 같죠? 형이 그냥 부담게 먹은 거예요. 나 좀 억울한데? 아니야. 형 우리가 도와준 거예요. 억울하면 한 그릇 더 먹으면 저희가 억울하면 싹 씻어요. 한 그릇 더 먹으면 그럼 인정. 억울하면 싹 씻어요. 여기 욕해도 돼? 이 안 시렵냐고요? 저 아직 24인데요. 내가 라방 키면 2명 들어왔다 나가거든. 잘못 클릭했다. 뭔지 알지? 스토리인 줄 알았다가. 스토리인 줄 알고 나가면서 나 너무 더워요. 사장님 잘 먹었습니다. 고맙습니다. 안녕하세요. 할 것 같다. 메론 하나 더 먹고 싶은데? 똥 짜요, 형. 자. 그 구체적인 총평 한번 들어도 될까요? 구체적인 총평이요? 네. 뭐 어떻게 해드리면 되죠? 아무렇게나요? 여기 지금 협찬 받은 거예요? 네. 오늘 협찬 음식? 그러면 사장 신길동 매운 짬뽕에서 사장님이셔서 예. 이 신길동 매운 짬뽕의 맛이 있긴 한데 네. 맵긴 하지만 원조는 못 따라온다. 원조는 오리지널은 안 된다. 오리지널은 약간 못 따라온다. 형 이런 근데 느낌? 뒤질 뻔하지 않았어요? 사실 지금 약간 다리가 떨려요. 다리가 떨리고 온몸이 사시나무 떨리듯이 떨리는데 네, 드시지 마세요. 네, 먹지 말래요. 먹으면 갑니다. 안 좋은 것 같아요. 네. 매운 건 좋아하시는 분들은 항상 도전하시는데 저 그런 분들 피똥 싸는 거 많이 뵀거든요. 피똥 싸는 거 어떻게 봤어요? 말이 그렇다는 거죠. 네. 안 가. 왜? 그리고 5분을 하시는데. 아 진짜? 라방 보시는 분들인가? 할 수 있죠. 머리 살아있죠. 정신. 나 괜찮지. 술 바르르 떠시는데. 어? 저희 이제 동탄 갑니다. 기타 샵 가는데요. 담배 안 핀다면서요, 형님. 저 담배 안 피는데요. 한숨 쉬는 겁니다, 한숨. 나 진짜 울었나? 왜 이렇게 슬퍼 보이지? 여러분 안녕히 계십시오. 굿바이. 곡베이.